실수해도 괜찮아 오늘은 아무도 모르는 숲에서 맛있는 냄새가 나네요 어때? 이 오므렛스 진짜 진짜 맛있겠다 버블이 재료 준비를 잘해줘서 그래 바다가 멋지게 만들어서 그렇지 그럼 우리 같이 케첩으로 장식할까? 좋아! 맛있는 오므라이스 내가 뿌릴게 내가 뿌릴게 안돼! 내가 내가 조다 이게 뭐야 조다가 다 망쳤어 미안 조다다다다다다다 잠깐만 일부러 그런 건 아닌데 난 꾸며주려고 한 건데 까보 뭐해? 책 정리 중이야 내가 도와줄게 저기 안 그래도 됐는데 조다 그렇게 하면 안 돼 그럼 이렇게? 도다 조심해 하지마 도다 너무해 비비비비비야 난 도와주려고 한 건데 도다다다다 도다다다다다 하하 날씨도 좋고 그림 그리기 딱 좋은데 응 뭐가 빠졌는데 응 그래 맞아 종이가 어디 있더라 응 그리고 크레파스도 있으면 좋을 것 같다 아잉 아잉 짜자자자자자자자자자 짜잔 나와 어? 어? 어디 갔지? 응? 사과자 흐흐흐흐흐흐 저걸 따서 버블한테 줘야지 하하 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 어? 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 어디다! 2다다다다다다! 좀 두다! 왜 여기서 이러고 있는 거야? 모두다 나를 미어. 난 도와주는 건건데 모든게oj만 진짠이야. 무슨 말이래? 물감이 책잎까보검 오물아이스 모record 배청 뱅크가 나만 미워일! 무슨 일이 있었는지 알아야 해결해 주지 어허, 그렇게 된 거로구나 그래, 그걸 써볼 기회군 두다, 따라와 내가 해결해 줄게 어떻게? 이야, 이게 뭐야? 놀라긴, 이건 우리 할아버지가 남긴 발명품이지 과거로 갈 수 있는 타임머신이랄까? 과거? 타임머신? 다른 시간으로 갈 수 있는 기계라고 아무튼, 두다, 아까 네가 실수한 그때로 다시 가보고 싶지 않아? 응, 그때로 가야 해 근데 과거가 뭐여? 아까처럼 지나간 시간이 과거고 이 타임머신은 그 과거로 돌아갈 수 있는 마법의 기계라고 타임머신! 아이들이 두다에게 화를 낼 때 그때 내가 나타나서 멋지게 해결해 주는 거지 짜잔! 너는 무엇이든지 해결해 주는 스켓 해결사! 스켓, 멋져! 스켓, 멋지다! 역시 스켓이야! 그럼 출발해 볼까? 두다, 그러면 안 돼! 설명서를 읽어봐야 한다고! 두다, 들어가, 들어가! 내려가, 시작해! 너 잘해! 너 잘래! 케첩, 그거 내가 뿌릴게 내가 뿌릴게! 저건 아까 있었던 일인데? 내가 또 있네? 맞아, 우린 아까 일을 보고 있는 거야 우와, 신기하다 안 돼! 내가 내봐 두다, 이게 뭐야? 두다가 다 망쳤다 두다, 버블 얼굴에 케첩을 뿌리면 안 되지 아니야, 난 오므라이스에 버블을 그려주려고 했던 말이야 자, 그럼 스캣 해결사 등장 버블, 이것 좀 봐 버블이랑 꼭 닮았다 이쁘네, 괜히 두다한테 화냈잖아 버블, 우리 두다랑 같이 그림 그리러 갈래? 두다도 좋아할 텐데 그럴까? 화내서 미안하기도 하고 뭐야, 두다가 오므라이스를 망가뜨린 게 아니었어? 역시 다다랑 버블은 내 친구야 실수한 게 이게 다야? 아니, 까버한테도 그래? 그럼 빨리 까버 집에 가보자 두다, 너무해 미안, 난 그냥 도와주려고 한 건데 으이구, 왜 그랬어? 난 책 정리를 도와주려고 한 거야 어디 한번 스캣님이 해결해 볼게 두다! 두다, 잠깐만 두다, 기다려 두다 덕분에 아기 때 앨범을 찾았다고 고마워 내가 잘한 건가? 이게 아닌데? 너, 너! 실수한 거 없어? 있어, 호소했어 가자, 그리로 가자고 어머나, 큰일 났네 큰일 났네 다다가 핑카를 얼마나 아끼는데 이번엔 진짜 화낼 거야 어서서 화를 내라고 모두가 화를 낼 때 스캣 해결사님이 깔끔히 붓으로 씻어주고 칭찬 받을 테다 어쩌지? 다다가 화내겠지? 난 오므라이스 망친 게 미안해서 사과를 선물하고 싶어서 그러거든 어허! 핑카를 더럽힌 건 잘못한 거야? 정말 예쁘다! 종이가 없어도 예쁜 그림을 그릴 수 있네 근데 두다는 어디 간 거지? 예쁘다고 칭찬해 주려고 했는데 우리 두다를 불러서 핑카를 더 예쁘게 꾸미자 두다! 두다! 나 여기 있어! 나가면 안 돼! 이제 우린 돌아가야 해! 두다! 실수해도 괜찮아! 아무도 날 미워하지 않아! 어? 누가 날 부른 거 같은데? 정말 고마워, 스캣! 스캣이 보여져서 알았어! 뭘? 내가 실수해도 친구들은 날 미워하지 않는다는 거! 이게 아닌데! 얼른 다다랑 버블이랑 까부한테 사과할래! 그리고 다 같이 핑카를 꾸밀래! 실수해도 괜찮다고? 그런 게 어딨어! 두다! 기다려! 스캣! 고마워! 두다! 두다! 얘들아! 내가 미안해! 아냐아냐! 두다 덕분에 핑카를 이렇게 예쁘게 꾸몄는가! 짜잔! 우와! 멋져, 멋져! 아까 그걸 꾸민 거야? 응! 두다 덕분에 이런 멋진 생각이 났지 뭐야! 야호! 모두 모두 최고야! 얘들아 고마워! 아이, 보이! 우리 함께 더 예쁘게 꾸며볼까? 흐흐흐! 정말! 난리야! 난 오늘 하루 종일 뭘 한 거냐구요! 흥흥! 실수를 두려워하지 말아요! 친구들은 진심을 알아줄 테니까요! 감사합니다.